జై శ్రీరామ్. వెల్కమ్ టు మై ఛానల్ సూర్య సింధు. ఇవాళ మనం మాట్లాడబోయే టాపిక్ ఫ్రీ షేవింగ్ మెషిన్ గురించి. మోదీ గారు ఫ్రీగా షేవింగ్ మెషిన్ ఇస్తున్నారు అని చాలా వైరల్ అవుతున్నాయి వీడియోస్. యాక్చువల్గా ఇది ఫేక్ కాదు, ఇది నిజమే. మోదీ గారు ఫ్రీగా మిషన్స్ ఇస్తున్నారు, కానీ ఆంధ్ర అండ్ తెలంగాణలో ఈ స్కీమ్ ఇప్పుడు అవైలబుల్ లేదు. కొన్ని స్టేట్ మాత్రమే ఈ స్కీమ్ని ఉపయోగిస్తుంది. హర్యానా, గుజరాత్, మహారాష్ట్ర, ఉత్తరప్రదేశ్, కర్ణాటక, రాజస్థాన్ ఇలాంటి స్టేట్స్లో ఈ స్కీమ్ అవైలబుల్. స్కిల్ ఇండియాలో పార్టిసిపేట్ చేసి 3 months ట్రైనింగ్ తీసుకొని మా మరదలకి ఒక ఫ్రీ షేవింగ్ మెషిన్ అయితే ఇచ్చారు. ఈ మెషిన్ గురించి నేను మీకు వీడియోలో చూపిస్తాను, చూడండి. ఇదే మాకు వచ్చిన మెషిన్ 1 month బ్యాక్ వచ్చింది. కండిషన్ ఇట్స్ గుడ్, మీన్స్ మంచిగా ఉంది, కొత్తగా ఉంది. క్వాలిటీ వైజ్ ఓకే. ఇందులో ఒక బాక్స్ ఇచ్చారు. బాక్స్లో మనకి ఆయిల్ అండ్ చూడండి సింగారది ఆయిల్ ఇచ్చిండ్రు. అండ్ కొన్ని స్క్రూస్ టైట్ చేయడానికి కొన్ని అవి స్క్రూ డ్రైవర్స్ ఇచ్చారు. ఒక 2 స్క్రూ డ్రైవర్స్ ఇచ్చారు. బాబిన్స్ ఇచ్చారు. అలాగే బింగిరీలు కూడా ఇచ్చారు. అందులో దారం చుట్టుకుంటారు కదా, అవి కూడా ఇచ్చారు. యాక్చువల్లీ అవి ఇట్లా తెలుగులో ఏమంటారో నాకు తెలీదు. అండ్ ఇది ఏమో ఇన్నోవేటివ్ ఐడియా ఫర్ థ్రెడ్ అక్కడ కొంచెం మీన్స్ అది సూదిలోకించి ఈజీగా దాంతో మనం బయటికి లాగొచ్చు. అది ఏందో నాకు తెలియదు. ఇది రౌండ్గా ఏదో ఉంది, అది కూడా నాకు తెలియదు. మా అమ్మ దగ్గర యాక్చువల్లీ మిషన్ ఉంది, ఇలాంటి మిషన్. చిన్నప్పటి నుండి తనని చూసి నేను ఏదో కొంచెం నేర్చుకున్నాను. అండ్ అదే నేను ఈ షేవింగ్ మెషిన్లో ప్రాక్టీస్ చేస్తున్నాను. ఇది బాబిన్ ఇచ్చారు. కండిషన్ షేవింగ్ మెషిన్ అయితే చాలా బాగుంది. ఫస్ట్ టైం యూజ్ చేస్తున్నాం కాబట్టి ఒకసారి మేము దాన్ని రిపేర్ చేయించిన తర్వాతనే యూజ్ చేయడం చాలు చేసారు. ఇక ఓవరాల్ లుక్ ఇలా అయితే ఉంది. మెషిన్ని చూడండి, నేను బట్టలు ఆరేసుకోనికి కూడా వాడుకుంటున్నాను. ఒకవేళ మీకు కూడా ఇలాంటి మిషన్ రావాలి, ఫ్రీగా గవర్నమెంట్ ప్రొవైడ్ చేయాలి అనుకుంటే మీరు పిఎం విశ్వకర్మ అనే స్కీమ్లో అప్లై చేయండి. ఇక్కడ మీకు 7 days పాత్ ట్రైనింగ్ ఉంటుంది. ఆ ట్రైనింగ్లో మీకు ఎంత మిషన్ వచ్చు, కుట్టడం వచ్చు అనేది చూస్తారు. దాన్ని బట్టి మీకు మిషన్ని అలాట్మెంట్ చేస్తారు. ఇది మినిమం వచ్చేసి 15,000 వరకు మీకు మిషన్ అందుబాటులో ఇచ్చేస్తారు. ప్లస్ 7 days ట్రైనింగ్ ఎప్పుడు మీరు స్టార్ట్ అయితే 1 day చొప్పున మీకు 500 కూడా వాళ్ళు ప్రొవైడ్ చేస్తారు. మిగతా అన్ని డీటెయిల్స్ మీరు మీ సేవ కానీ నెట్లో కానీ మీరు సెర్చ్ చేస్తే దీని గురించి అన్ని డీటెయిల్స్ మీకు తెలుస్తాయి. ఒకసారి చూడండి. తెలియకపోతే నేను ఇంకో వీడియో చేస్తాను, అందులో ఈ స్కీమ్ గురించి ఎక్స్ప్లెయిన్ చేస్తాను. థ్యాంక్ యూ సో మచ్. మీకు కనుక ఈ వీడియో ఇన్ఫర్మేటివ్ అనిపిస్తే లైక్ చేయండి, షేర్ చేయండి అండ్ ప్లీజ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బాయ్.